안녕하세요, 구독자 여러분. English in Korean Plus에 오신 걸 환영합니다. 우리 오늘 촬영하고 있는 연재는 English Workshop, so 무료 채널에 올라가는 5분 과외하고 약간 비슷한 분위기인데 조금 더 어려운 표현 살펴보는 방송이죠. 그리고 오늘도 예외 아닙니다. Today is not an exception. So 나중에 예외라는 단어 아예 다루는 방송 따로 만들려고 하는데, 일단 today is not an exception. 너는 예외 아니다. You're not an exception. 그거 좀 맛보기 편으로 말씀드릴게요. 오늘 우리 배우려고 하는 단어 있는데요. gloat이라고 합니다. gloat. So 일단 한번 짐작해 보세요. 한번 생각해 보세요. 이런 말 들으면 어떤 의미일까요? Don't gloat. 또는 He's over there gloating. 이거는 원어민, 영어 원어민한테 말씀하시면은 100%다 알아들을 거예요. 많이 쓰는 표현인데 한국 사람이랑 얘기하면서 한 번도 그 상대방이 이 단어 쓰는 거본 적이 없어서 이렇게 말씀드리려고 하고, 그리고 이거 특히 조금 번역하기 어려운 표현이라서 더 말씀드리고 싶었습니다. 저번에도 뭐였죠? 좀 번역하기 dilettante이라는 말 배웠고, he's a dabbler 배웠죠. 예, 그 말도 조금 번역하기 힘들었죠. 근데 이것도 그래요. gloat. So 여러분 이렇게 그 의미를 배우고 나서 이렇게 추천할 만한 표현 있으면은 꼭 알려주세요. 일단 한국어 사전에서 영한 한영 사전에서 찾아보면은 특별히 그 맞는 의미 안 나오는 것 같고, 그냥 만족하면서 바라보다 어떤 식으로 뭐 기뻐하면서 바라보다 이렇게 나오는데, 이제 바라본다 아니면 본다는 의미로 거의 안 쓰고, 그거는 옛날에 그런 식으로 썼었는데 오늘 이거예요. 상황 일단 그려보고 이렇게 상황으로 설명드려야 될것 같아요. 그 친구랑 이렇게 예를 들어서 경쟁하고 있었어요. 아니면은 시합하고 있었어요. 우리 뭐 서양식 장기 체스 한다고 쳐요. So we were playing chess. 그리고 하기 전에 저는 자랑 많이 했어요. Oh, I'm really good at chess. I'm like a grand master. I'm like an expert, right? I'm a master chess player. 그러면 명수라는 의미, 고수라는 의미죠. 그렇게 자랑했어요. 그리고 친구가 조금 더 겸손하게 얘기했지만, 그래도 he was a little more modest, but he still said, "Oh, I'm gonna beat you. I'm gonna win. Just wait and see. 한번 기다려봐. 뭐, just wait and see what happens." 이렇게 했었어요. 그래서 우리 체스 했어요. 근데 친구가 이겼어요. 네, 저는 좀큰 소리 이렇게 했으니까 조금 부끄러울 거 아니에요. So 근데 친구가 좋은 친구이면은 스포츠맨처럼 이렇게 괜찮아요. 그래도 잘했어요. 그래도 그 정도이면은 잘하는 거죠. 이렇게 해줘야 되는데 그렇게 하기는커녕 나를 놀리고 이렇게 계속 이렇게 자기 잘한 것에 대해서 잘난 체 하고 그런 식으로 하는 행동. gloat이에요. So 그 친구한테 stop gloating 또는 stop your gloating이라고 할수 있어요. So 어떤 사람한테 좋은 일 벌어졌을 때 잘난 체 하는 행동, 아니면은 다투는 사람 있어요. 경쟁하는 사람 있는데 그 사람한테 안 좋은 일 벌어졌을 때 잘난 체 하는 거. Right? So 예를 들어서 이런 것에 대해서, 의견 차이에 대해서 얘기할 때도 쓸수 있어요. So, 예를 들어서, 여기 지하철역 저쪽에 가면 있어요. 근데 친구가, 아니야, 그쪽 아니야, 바보, 저쪽이야. 너 서울 지리도 그 정도로 모르는 거야? 뭐, 이렇게 다투고 서로 놀리고 있잖아요. 근데 알고 보니, 내가 맞았어요. 내가 했던 말 맞았어요. 지하철역 저쪽이었어요. 알고 보니. 그러면은 그 친구 계속 놀리는 거, 그거는 gloating이에요. See? I told you so. So 꼬봐, 내말 맞았잖아. 그러면은 I told you so. I was right. 또는 I knew it.
내가 알았다, right? 내가 알고 있었잖아. I told you so. 내가 그렇게 말했잖아. I told you so. 이런 말 하면서 하는 태도 있잖아요. 그 취하는 태도, 그거는 gloating이에요. So 사실 그 gloat 할때 쓰는 말은 제일 유명한 거는 I knew it, right? I knew it. 내가 말했잖아. 내가 알고 있었잖아. 또 I told you. Oops. I told you. 그리고 여기 뒤에 so 있어도 되고 없어도 돼요. 이 so는 강조어 so 아니고 그렇다 말이잖아요. 내가 그렇게 말했잖아요. So I told you. I told you so. So I told you I would win. 예를 들어서 내가 이길 거라고 말했잖아. I told you I would win. 그렇게 얘기할 수 있고, I knew it. 나중에 치하철역 저쪽에 있다는 거 알면, I knew it. 그렇게 얘기할 수 있고, 아니면은, go-kart 있잖아요. go-kart race 하러 갔어요. 미국에서 조금 심심할 때 많이 하는 건데, 그 go-kart track에 갔는데, 또 하기 전에 누구나 다큰 소리 하잖아요. I'm gonna beat you. You're gonna eat my dust. I'm gonna leave you in my tracks. 여러 가지 표현으로 이렇게 내가 더 빨리 달릴 거라고 다양한 표현으로 얘기할 수 있잖아요. So 그렇게 자랑하는 거는 bragging, right? I was bragging about how good I am at go-karts, at go-karting. 근데 그다음에 결과 보니까 그 친구 이겼어요. 그 친구 1위 했어요. So that buddy of mine came in first place. He came in first place. 그리고 좋은 친구이면은 그래도 잘 달렸어요 나한테 얘기해야 되는데 이 친구는 그렇게 얘기 안 하고 unsportsmanlike behavior 보이는 친구이면은 I told you I would kick your ass. 뭐 I told you I'd win. I couldn't even see you when I passed the finish line. You were so far behind. I couldn't even see you, right? So 그렇게 얘기할 수도 있고 아무튼 그 행동. 그 태도 자체를 가리키는 말입니다. So 그 친구한테 stop gloating 이라고 할수 있어요. Don't gloat 그렇게 얘기할 수 있고 I hate it when you gloat. So 무엇이든 이렇게 그 이렇게 승리하는 사람 있고 이기는 사람 있고 지는 사람 있을 경우에 이 사람 이렇게 생각하시면 돼요. Sportsmanlike 태도하고 정반대인 말입니다. 계속 정반대. 너무 지나치게 celebrate 하는 것도 예를 들어서 그 상대 팀 이겼는데 간신히 right? They just barely beat us, but it was a good game. It was a good fight. 그러면 계속 그렇게 계속 간신히 계속 neck and neck으로 막상막하인가요? 계속 그런 식으로 가고 있었는데 결국에 그 사람들이 이겼어요. 근데 좋은 스포츠맨이면은 gentleman-like behavior 보이겠죠? 그래도 악수하면서 이렇게 축하하다 이렇게 하겠죠? 근데 아니면은 그 팀은 계속 막 우리를 놀리고 그리고 자기가 잘했다 이렇게 자랑하는 거, 잘난 체 하는 거 이런 거일 수도 있어요. 그 예를 들어서 시험 있잖아요. 내 시험 치기 전에 나는 이번에 만점 받을 거예요. I'm gonna ace this test. I'm gonna get a perfect score. 근데 나중에 내 친구 나보다 더, 그 시험을 더잘 봤어요. 그러면은 my friend did better on the test than I did. 근데 그 친구 또 sportsmanlike 태도이면은 그래도 네가 이거 그래도 잘했어요. 그래도 그거는 A인데 나는 A풀이지만 A도 되게 잘본 거잖아요. 뭐 이렇게 위로해 주겠죠. A good friend would comfort you like that. 근데 그렇게 하기는 커녕 대신에 그 시험 보기 전에 큰 소리 쳤는데 뭐 이렇게 놀리면서 너 무슨 에이스 무슨 에이플 받겠다고 했는데 뭐야 너 바보냐? 뭐 이렇게 얘기하는 거. 아니면 그냥 가만히 그냥 웃는 것도 gloat이라고 할수 있어요. So 말안 하고 그냥 이렇게 비웃는 것도 scoffing at someone 그리고 smiling about one's own victory 그렇게 얘기할 수 있어요. So 예문 하나 더 볼까요? I told you the Yankees would win.
그리고 B가 그건 A 했던 말 I told you the Yankees would win. 양키 그 야구팀 있잖아요. 이길 거라고 내가 말했잖아. 그리고 B가 Yeah, yeah, stop gloating. 알았어, 알았어. 그 stop gloating. Gloating 그만해. 그만 잘난 체해. 뭐 이런 말. 뭐 don't rub my face in it 또 써요. 내가 졌는데 누군가 내가 이겼어, 내가 이겼어 이렇게 잘난 체 하면 Don't rub it in my face 이란 말도 써요. 좀 비슷한 맥락인데 내가 보기 싫은 사실 가까이 얼굴에 들이대지 마요. Don't rub it in my face 이라는 말 써요. 그러니까 rub it in, 다른 데 rub it in 할 수 있잖아요. 근데 얼굴 앞에 와서 그런 말 하지 마요. Don't rub it in. Don't rub it in my face. 그렇게 쓸 수 있습니다. Okay, so 그 다음에 애가 How was the match? Did you guys win? 오늘 시합 경기 어땠어요? 이겼어요? 그리고 B가 No, we lost. 아니요, 우리 졌어요. And the worst part about it was having to watch the other team gloat. 우리 졌고 상대팀 이겼다고 계속 잘난 체하고 우리를 놀리는 거 제일 마음이 아팠어요. 그러면은 So, no, we lost. And the worst part, 그리고 the worst part about it, 최악의 부분, 제일 받아들이기 힘든 것은 was having to watch the other team gloat. 우리 상대팀 이렇게 축가하고 소를 축가하고 우리를 놀리고 잘난 체 하는 거 옆에서 지켜봐야 한 게 제일 힘들었어요. 그런 말이고 오케이 마지막 예문은 It's not polite to gloat. So 어머니나 감독 이런 말 하셔야죠. It's not polite to gloat. Show some sportsmanship. So sportsmanship 한국에서도 이제 많이 쓰는 외래어 된 것 같아요. So 그냥 이렇게 졌을 때 그거는 순순히 받아들이고 그리고 진 사람은 그 이긴 사람한테 가서 악수하고 신사답게 행동하는 거고 그리고 반대로 이긴 자는 너무 잘난 체 하지 않고 not gloat 그리고 그 진 쪽에게 가서 이렇게 그래도 수고 많으셨습니다 이런 식으로 하는 거는 sportsmanlike behavior, right? sportsmanship 이라고 합니다 so it's not polite to gloat so gloat 그렇게 하는 거 예의 아니다 show some sportsmanship so show는 여기서 이렇게 발휘하다 보여주다 이렇게 sportsmanship 좀 보여줘 보여줘야지 이런 말이에요 오케이 그리고 관련된 표현 두 가지만 더 살펴보려고 합니다 요새 약간 미국에서 옛날에 많이 그렇게 많이 쓰지 않았던 것 같은데 독일 외래어 하나 있는데 Schadenfreude이라고 해요. 근데 Schadenfreude라고 하는 사람들도 있어요. 마지막 음절 으로 하는 사람들도 있는데 Schadenfreude이라고 하면은 남의 불행은 내 행복되는 거예요. 그러니까 똑같이 이렇게 경쟁하다가 이 사람은 망했어요. 아니면은 경쟁하는 식당이 있었는데 그 식당에 불 났어요. 그리고 그 건물 다 이렇게 다 버렸고 지금은 망했어요. 그리고 그거 보고 웃는 거 아니면은 행복한 거 행복해하는 주인 있으면은 그거는 Schadenfreude이라고 할 수 있어요. 남의 불행은 내 행복 되는 거 내 행복으로 받아들이는 거 그거는 Schadenfreude이라고 할 수 있고 예, 그래서 주로 gloat이랑 많이 비슷하죠. 이거는 영어인데 Schadenfreude 독일어입니다. 그리고 또 영어 하나 더 있습니다. Don't be so smug. 이것도 아주 비슷해요. 그 G입니다. Okay, so stop being so smug. Don't be so smug. So gloat하는 사람, gloat할 때 이렇게 짓는 그 표정 The facial expression people make when they gloat is often a smug facial expression. Like, 이렇게 약간 찬란 체하고 자기가 무슨 대단한 사람인 것처럼 하는 거고 그런 거는 smug이라고 합니다. So don't be so smug. 약간 찬란 체하는 사람. So 예를 들어서 그 시험 풀고 있다고 쳐요. 그리고 나랑 우리 수학 시간에 시험 풀고 있는데
나도 답 아는 줄 알고 손 들었어요. I raised my hand because I thought I knew the answer. 그리고 친구도 그 같은 순간에 손 들었어요. 아, 답을 선생님한테 알려드리려고 손 들었어요. 근데 내가 먼저 she called on me. 그 선생님은 나 먼저 시켰어요. 근데 제가 알고 있었던 답은 알고 보니 틀렸어요. Right? 내 친구 그래서 2위로 두 번째로 친구 불렀어요. Then the teacher called on my friend and my friend gave his answer. 내 친구 맞았다고 쳐요. 그러면 친구 좋은 친구면은 이렇게 위로해 주고 넘어가는데 아니면 모르는 척 하면서 넘어가는데 안 좋은 친구 이렇게 잘난 체 하면서 you didn't even know that. 그것도 모르냐? You didn't even know that. 그런 표정, 그런 태도는 smug. So don't act so smug. Don't be so smug. 이렇게 누군가 하찮은 승리, 조금 승리 거두었는데 작은 거예요. 근데 그거 하나 가지고 자기가 이제 잘났다고 생각하는 거. So don't be so smug. So what? You got one answer right. Don't be so smug. Don't act so smug. Don't make that smug face. 그 잘난 체 하는 얼굴, 네가 잘났다고 하는 그 얼굴 하지 마. 그러면은 don't make that smug face. Okay, so 우리 오늘 배운 표현은 gloat이었고, 내가 이기고 다른 사람 졌을 때 내가 위로해주기는커녕 내가 그 사람을 놀리고 잘난 체 하는 행동 gloating. So don't gloat. Stop gloating. It's not polite to gloat. 그렇게 쓰시면 되고 smug 아주 비슷한 말입니다. So don't be so smug. Okay. So 이거는 don't smugging 이렇게 안 쓰고 don't be so smug. Okay. Or don't make that smug face 이라고 할 수 있고 그리고 Schadenfreude 독일어에서 들어온 영어에 들어온 외래어인데 이거는 내가 잘 됐다고 해서 이렇게 잘난 체 하는 것보다 원래 엄밀하게 따지면은 남한테 특히 내 경쟁자한테 안 좋은 일 벌어졌을 때 느끼는 행복함이에요. 그래서 이거는 원래 인격적으로 이렇게 문제 있는 사람 이렇게 특히 많이 갖겠죠. 근데 그런 거 특히 연예인 사이에서 그런 거 있을 수도 있어요. 그쵸? 누군가 한 명 이제 영화 촬영하기로 했는데 잘렸어요. 감독이랑 싸우다가 잘렸어요. 그러면은 나도 경쟁자이니까 잘됐다 이렇게 생각할 수도 있고 아니면 큰 뭐 전자 제품 회사 서로 이런 거 있을 거 아니에요. 이 회사는 무슨 그 안 좋은 일 있어서 이 다른 회사들이 다 웃고 있는 거 그것도 Schadenfreude이라고 할 수 있습니다. Alright, thanks everyone for stopping by the show. 그리고 이런 식으로 조금 짧은 거 조금 더 자주 하려고 합니다. 이 세 가지 표현, gloat, smug, 그리고 Schadenfreude spelling 이렇게 보여드릴게요. 가지고 영작하시면 제가 고쳐드리겠습니다. Thanks for stopping by the show and we'll see you next time. Bye-bye.